అల్లూరి డీలక్స్ ఉషో జానోమే మిషన్ మీద ఇప్పటి నుంచో ఎంబ్రాయిడరింగ్ చేసి మీకు చూపించాలి అనుకుంటున్నాను. నేను ఫైనల్ గా ఈ రోజు అయితే చాలా సింపుల్ గా ఎంబ్రాయిడరీ చేసేసాను. గోల్డ్ కలర్ ఫ్యాబ్రిక్ కి నేను చూపిస్తున్న విధంగా ఫ్రేమ్ అయితే సెట్ చేసుకున్నాను. తర్వాత మామిడి పిండి అంటారు కదా, ఆ టైప్ లో చిన్న డిజైన్ అయితే ఫ్యాబ్రిక్ మీద డ్రా చేసుకుని ఇలా ఎంబ్రాయిడరీ చేసేసాను. ఫుల్ డిజైన్ అయినా చాలా మంచి లుక్ అయితే వచ్చింది. చూడండి ఎంత బాగుందో. మీకు గనక ఈ డిజైన్ నచ్చినట్లయితే లైక్ చేసి మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఎంబ్రాయిడరీకి సంబంధించి ఏమైనా డీటెయిల్స్ కావాలంటే నెక్స్ట్ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. మిషన్ మీద ఎంబ్రాయిడరింగ్ చేయడం చాలా కష్టం అనుకున్నాను, కానీ కొంచెం ఫ్రేమ్ తిప్పడం వచ్చిందంటే చాలా ఈజీగానే అనిపించింది. కమింగ్ వీడియోస్ లో ఇంకా మంచి డిజైన్స్ అయితే ఎక్స్ప్లెయిన్ చేస్తాను.